అప్పుడు కాదు కాదు కిషోర్. అప్పుడేంటంటే అప్పుడు పార్టీకి ఇన్ఛార్జ్‌గా ఉన్నటువంటి నరసింహారెడ్డి నగర్ వాళ్ళందరూ నరసింహారెడ్డి గారు వాళ్ళంతా కూడా కొన్ని పరిస్థితుల వల్ల అంటే అక్కడ ఉన్నటువంటి లోకల్ స్ట్రాటజీ వల్ల కొంత పార్టీ కార్యక్రమాలు చేయడంలో కొంత ఆలస్యం జరుగుతే పార్టీ నన్ను ఆదేశించింది నువ్వు చెయ్యని. నేను చెప్పినప్పుడు నేను ఖచ్చితంగా వాటిని అమలు ఆ పార్టీ ఆదేశానుసారం చేస్తా వచ్చినాను. ఇప్పుడు ఇక్కడ ఉన్నటువంటి పార్టీ ఇన్ఛార్జ్ వీళ్ళంతా కార్యక్రమాలు చేస్తున్నారు కాబట్టి, వాళ్ళతో పాటు కొన్ని పాల్గొని మేము చేస్తా ఉన్నాం. అంటే అంటే అంత అడ్వర్స్‌గా అంటే అప్పుడు వైసీపీలో మేము టీడీపీలో ఉన్నప్పుడు చేసిన అడ్వర్స్‌గా నేను చేయలేదు. కారణం ఏంటంటే బికాస్ ఆఫ్ కారణం అది. అంటే అప్పుడు పార్టీ ఆదేశించి చేయమని, ఇప్పుడు పార్టీ ఇన్ఛార్జ్‌లకు చెప్తా ఉంది. ఇన్ఛార్జ్ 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 గాని, జిల్లా అధ్యక్షుడు గాని, లేదా పార్టీ రాష్ట్ర అధ్యక్షుడు గాని, ఈ కార్యక్రమం చేయమని చెప్తే డెఫినిట్‌గా నేను చేయడానికి సిద్ధంగానే ఉంటా. ఎక్కడికైనా పోయి మాట్లాడి దాన్ని ఎంతవరకైనా ఏ స్థాయిలో పోయి చేయడానికి కూడా సిద్ధంగానే ఉంటా. అయితే నాకు పార్టీ ఆదేశాలు